ค่อยสั่งสมไป เฮ็ดได้เท่าที่เฮ็ดได้นั่นแหละ ดีกว่าบ่เฮ็ดดอก การสั่งสมบุญก็คือการให้ทานมั่ง สวดมนต์ภาวนาเป็นบางครั้งบางคราวมั่ง สำหรับไอ้พวกเฮามีภาระ พวกที่ยังมีภาระอยู่ บางพวกบ่ฟัง เลยหาทางออกให้เจ้าของบ่ได้ ปัญหาโลกนี่แก้โลกบ่ได้เด้ นอกจากปัญญาทางธรรม เฮาอาศัยปัญญาของพระพุทธเจ้ามาเป็นเครื่องแก้ไข แก้ตัวเองในความขัดข้องทางโลก นั่นแหละ จึงบอกว่าเฮาเชื่อมั่นในพระปัญญาของพระพุทธเจ้า ที่เฮานำมาใช้กับชีวิตประจำวันได้ คำสอนพระพุทธเจ้าสามารถแก้ได้เบิดทุกอย่าง แม้กระทั่งการเกิด เฮ็ดให้บ่เกิดก็ได้ แต่ก็ขึ้นอยู่กับตัวเฮาเองแก้ นั่นแหละ คนทั้งหลายก็มีมลทินภายในจิตใจมาด้วยกันทั้งนั้น มละ หรือว่าสิ่งที่ติดอยู่ในใจ ทินะ แปลว่าค้างคา แปลว่าเป็นหนี้ แปลว่าที่ยังรักเอาอยู่ ที่ยังคงไว้อยู่ หรือเอิ้นว่ามลทิน ในภาษาเฮาเอิ้นว่ามลทิน ที่จริงมันก็เป็นภาษานั่นแหละ ภาษามคธหรือภาษาพระพุทธเจ้าไว้ละ มละทินะ ทินะก็ทินนาทาน ทินะก็คือความลักเอา ความขโมยเอา ความข้องอยู่ และเฮาเห็นทางโลกเขาตัดสินกัน ผู้นั้นพ้นผิดแล้ว พ้นมลทินแล้ว แต่ความจริงมลทินจริงๆ ที่มันค้างคาอยู่ในใจ จังซี่ ถ้าผู้ใดละอาสวะ อาสวะนี่คืออารมณ์ที่ยังข้องอยู่ในความยินดีพอใจ อารมณ์ที่ยังติดอยู่ในความยินดีพอใจ แม้นความไม่พอใจ บ่ถือเอา มันก็คงไว้ด้วยกัน ความพอใจกับความไม่พอใจคือสิ่งเดียวกัน ล้วนแล้วแต่เป็นเหตุให้พวกเฮาไปเกิด ถ้าเฮาพอใจสิ่งหนึ่ง เฮาก็ต้องบ่พอใจสิ่งหนึ่ง บ่ว่าตั้งแต่ว่าพอใจในสิ่งเดียว คนผู้เดียว ตอนนี้เฮากำลังพอใจ รักใคร่พอใจกับบุคคลคนเดียว คนเดียวคักๆ เลยนี่ บ่โดนบ่นานก็เกิดความบ่พอใจกันเอง เนี่ย สิว่าอิหยัง จั่งว่าพยายามทำตนให้พ้นมลทินกับตัวเองให้ได้ มลทินคือสิ่งที่ยังข้องอยู่ มันแอบอยู่ในใจ คำว่ามลทิน ถ้าผู้ใด คืออริยะเจ้าทั้งหลาย ผู้เพิ่นพ้นมลทินไปแล้ว แม่นผู้ใดสิตัดสินว่าเพิ่นเป็นคนมีความผิด ความผิดนั่น ความผิดนี่ ความผิดอาญา ความผิดลักทรัพย์ ความผิดบุกรุก ความผิดอันใดก็แล้วแต่ แต่ว่าเพิ่นรู้ในภายในของเพิ่นเอง ว่าจิตใจของเพิ่นบ่ข้องคาสิ่งใดเลย แม้นโลกสิตัดสินว่าเป็นผู้มีมลทิน แต่ว่าโตเพิ่นเองเพิ่นรู้ว่าเพิ่นบ่มีมลทิน เพิ่นละกิเลสอาสวะออกสิ้นแล้ว บ่มีหยังแอบแฝงอยู่ในใจได้ บ่มีหยังเคลือบแฝง ส่วนคนทั้งโลกสิบางคนสรรเสริญเพิ่นก็บ่มีมลทิน คือบ่ยินดีพอใจในคำสรรเสริญ คนด่าเพิ่นก็บ่พอใจ ยินดีพอใจในสิเอาคำด่ามา คนเฮามันบ่พอใจคำด่า ที่จริงมันพอใจเด้ รู้จักบ่ล่ะ มันเป็นหยัง มันคือไปพอใจคำด่า มันเลยเก็บเอามาไว้ อยากแก้นั่น ที่จริงมันความพอใจเอาคำด่าเด้ จึงเว้าหลายๆ อย่างอยู่ดอก ถ้าเฮาคิดอย่างละเอียดลึกซึ้ง คือจั่งเฮาฟังครูบาอาจารย์ที่เฮาเคารพนับถือ เฮาเห็นเขาสาธุ สาธุ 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 เฮาเห็นเขายกย่องครูบาอาจารย์ ร้อยความเห็น พันความเห็น แต่ว่ามีความเห็นเดียว ไอ้เลวเอ้ย ไอ้สัตว์เอ้ย ดึงเอาความเห็นเดียวนั่นแหละ นี่ ทุกคนที่สังเกตเจ้าของบ่เด้อ เวลาเขาด่าครูบาอาจารย์เจ้าของที่เคารพนั่นเอง โอ้ย เก็บมาใส่ใจอยู่ว่าซั่น อันร้อยยกย่อง อันร้อยสาธุ พันสาธุ นั่นเป็นหยัง คือว่ามาเปรียบเบิ่งในอัน นั่นแหละ อันด่าอันเดียวนี่ติมาค้างคา เฮ็ดให้จิตใจเจ้าของมีมลทิน เข้าใจบ่ล่ะ นี่แหละคำว่ามลทิน มละ มันก็ มะก็มาจากคำว่ามโนหรือใจนั่นแหละ ละก็คือพวกนันทิทั้งหลายนั่นแหละ นั่นแหละ จึงว่าถ้าเฮาเข้าใจละเอียดลึกซึ้งเข้ามาในตัวเองนะ เฮาก็บ่สมควรสิเอา บ่ถือเอาอิหยังจักอย่าง มันมาข้องมาคาในจิตใจ คำว่าอาสวะขยะ คืออารมณ์นั่นเอง อารมณ์ที่ยังข้องอยู่ อารมณ์ที่ยังติดอยู่ อารมณ์ที่ยังเคลือบแฝงอยู่ อารมณ์ใดก็อารมณ์ความรักใคร่ยินดีพอใจนั่นเอง คนเฮามันก็เอาความพอใจแหละ ความบ่พอใจแม่นบ่อยากได้มันก็ตามมา แต่ว่าให้เฮาเห็นความลึก เห็นรากลึกที่ตัวเองเข้าไปยึดนั่นเอง ความบ่พอใจนี่บ่มีใครอยากได้ แต่ว่า โอ้ย ว่าแต่มีปัญหาขึ้นมาอันใดหนึ่งที่มันไม่ถูกใจไม่พอใจ นั่น ขัดเคืองอยู่เป็นปีก็บ่เลิกบ่แล้ว แต่ว่าอันที่มันพอใจนี่ปล่อยถิ่ม ปล่อยถิ่ม ปล่อยถิ่มเด้ นะ สังเกตเบิ่ง พวกอันเขาด่ากัน เขาคอมเมนต์หยังกันในเฟซในเฟิร์สหยังเขานั่น เถียงกันอยู่ว่าซั่น นั่นแหละมันพอใจบ่จัก แม้ความไม่พอใจก็ถือเอา เพราะว่ามันอยากให้พอใจ มันบ่เห็นปัญหารากลึกที่ว่าเจ้าของกำลังยึด นั่นแหละ ที่บ่ยึด เฮาก็เบิ่งอันใดที่เป็นโทษ อันใดที่เป็นประโยชน์ อันใดที่มันเป็นประโยชน์ เฮาก็ทำสิ่งนั้น นะ อันใดเป็นประโยชน์โดย นี่ หลักของการสร้างประโยชน์ ไม่เบียดเบียนทำร้ายให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน คือเฮาเชิญชวนหรือชักจูงให้เข้าสู่การให้ทาน เนี่ย บัดนี้ผู้ว่าภิกษุไม่ควรจับเงินและทอง เนี่ย ภิกษุไม่ควรต้องสันโดษ ไปจั่งซี้เด้ ว่า แต่ว่าเฮาก็บ่ได้ไปสนใจ ดึงเข้ามา เข้าใจบ่ คำเล็กๆน้อยๆที่เขากล่าวหาต่างๆ หรือว่าพระอรหันต์ไม่ร้องไห้ เนาะ มันเป็นอิหยังที่เกิดขึ้นนานๆที่มีอยู่ที่หนึ่ง เฮาเลยเก็บมาใส่ใจเด้บัดนี้ พระอรหันต์หัวเราะได้บ่ ยิ้มบ่ได้บ่ หัวเราะบ่ได้บ่ แม่นบ่ซั่น ไปเอาแต่แนวมันนั่น ติดใจในหลักการอิหยังเขานั่นแหละ หัวเราะก็ได้ ร้องไห้ก็ได้ นั่นคือรูปวัตถุทางกาย นั่นกิริยาทางกาย แต่ว่าทางใจมันเป็นธรรมะนี่ เวลาคนที่สิ้นกิเลสแล้ว เวลามันสะเทือนมา มันสลดสังเวช มันจะเป็นเอาเองเด้ ฮึบเข้ามาเกิดความเมตตาสงสารสัตว์ทั้งหลายที่ผู้ขวางนั่นน่ะ ทำลายหนทางพระนิพพานแห่งตน ทำลายทางสวรรค์แห่งตน ความดีบำเพ็ญมามากๆ กลับมาทำลายโดยการไปตำหนิติเตือนบุคคลผู้อื่น บ่จำเป็นต้องถึงขั้นว่าพระอรหันต์ดอกนา ด่าหมานี่มันก็ตกนรกพอแฮงแล้ว ตอนอารมณ์มันด่าอยู่นะ โอ้ย มาลักกินของกูแล้ว ได้ค้อนไล่ฟาดไล่ตี สูนเด้นะ โมโหเด้นะ นั่นแหละอารมณ์นรก รู้จักว่าล่ะ มันไปสะดุดตอไม้ หัวฟาดพื้นโปกตายซ้ำ นรกเลย นั่นแหละ ถึงเขาว่าพระอรหันต์บ่ไห้ เป็นผู้สิ้นกิเลส ไม่มีอารมณ์ ไม่มีเจตสิก บ้าเอ้ย มึงมาท่องกับกูนี่ มึงอยากรู้จัก กูสิไล่ให้เบิ่ง บ่แม่นแค่ 84,000 พระธรรมขันธ์ มันมีหลายแสนหลายโกฏินัยยะ สุดเลยซ้ำ พุทธเจ้าเอามาสอนนิดเดียวเอง นั่นแหละ จั่งว่า ตอนนี้เฮาเป็นผู้เบิ่งผู้ฟัง บ่ต้องไปขัด บ่ต้องไปแย้ง เวลาเกิดอันใดสะเทือนใจ หันเข้ามาเบิ่งความรู้สึกเจ้าของ ปึ๊บ ให้หันเข้ามาเบิ่งเด้ เวลาเขาด่าครูบาอาจารย์ หรือเขาแสดงความคิดเห็น แม่นบ่ เฮาบ่ฮู้จักเพิ่นก็ตาม เวลามันมีอารมณ์ปึ๊บ ฟ้าวเข้ามาเด้อ กลับมาปั๊บ มาใคร่ครวญพิจารณาเลย ถือเอาไปแล้วได้อะไร ถือเอาไปแล้วล้วนแล้วแต่เป็นมลทินให้แก่ตัวเอง เฮาสิไปลักเอามันมาเฮ็ดหยังแนวบ่ดี เฮาสิเอามันมาเคลือบแฝงในใจเฮาเฮ็ดหยังแนวมันบ่ดี มันเฮ็ดให้เฮากังวล นั่นแหละ โลกเขาสิตัดสินเป็นผู้พ้นผิดพ้นมลทิน แต่ว่าอยู่ในใจของเขาเป็นคนผิดจริงๆ มันพ้นบ่ได้ นั่นแหละ จึงว่าเปรียบเทียบระหว่างโลกกับธรรม โลกเขาว่าพ้นมลทิน วิธีพ้นมลทินโดยภาษาโลก โดยตาโลกเห็น โดยคนทั้งโลกตัดสินกัน เพิ่นดีเด้ ตั้งแท้ มันฆ่าเขาอีหลีก็มี มันฆ่าเขาจริงๆ แต่ว่ามันเอาเงินจ้าง เงินจ้างจั่งซั้นจั่งซี้ บัดนี้ก็ประกาศ เป็นผู้ไม่มีความผิดพ้นมลทิน ความจริงอยู่ในใจเจ้าของมันบ่พ้นดอก ความรู้สึกต่างๆ ที่เฮากระทำสิ่งใดเอาไว้นั่นน่ะ มันก็ค้างคาอยู่ในหั่นแหละ บ่พ้นมลทินดอก เป็นตัวลึกนะ คำมันนี่ เพราะว่ามลทิน มลทิน มอม้ามันก็มาจากมโนนั่นเอง ทินะหรือทินนาเนี่ย แปลว่าลัก แปลว่าผิด แปลว่าจับฉวย แปลว่าข้องอยู่ นั่นแหละ เฮาเห็นเขาว่า พ้นมลทินแล้วจังซี้ สำหรับผู้เพิ่นพ้นจริงๆ เพิ่นสิรู้ในตัวเอง แม้นคำตัดสินว่าเป็นผู้มีมลทิน แต่ว่าตัวเพิ่นเองเพิ่นรู้ในใจเพิ่นสิ้นอาสวะ ที่สิ้นมลทิน แต่คนที่บ่สิ้นมลทินจริงๆ แม้นสิชนะ โลกตัดสินว่าเป็นผู้ไม่มีความผิด เป็นผู้ไม่มีมลทิน ความผิดจริงๆ อยู่ในใจมีเหมือนเดิม นี่แหละจั่งว่าธรรมมันมีนัยยะเป็นของที่ละเอียด ควรน้อมเข้ามาสู่ใจของเจ้าของเอง น้อมเข้ามาสู่ความรู้สึกเจ้าของ น้อมเข้ามาสู่ความคิดเจ้าของ แล้วใคร่ครวญพิจารณาให้ดี ว่าเฮาสิถือเอาหรือบ่ถือเอา ที่จริงบ่ให้ถือจักอย่าง บ่ให้ถือ ให้ฮู้ว่านี้ควร นี้ไม่ควร สิ่งนี้มีเกิดขึ้น สิ่งนี้จึงมีเกิดขึ้นตาม ถ้าสิ่งนี้ไม่มี สิ่งนี้ก็ต้องดับไป ไม่มีอะไรเกิดขึ้นได้ เพราะเฮายังมีชีวิตอยู่ เฮาเลยต้องใช้ชีวิตโดยมรรคมีองค์แปด ใช้ชีวิตโดยตามความเป็นจริง สัมมาทิฏฐิแปลว่าความเห็นตามความเป็นจริง เห็นตามความเป็นจริงแล้ว เฮาก็ใช้ชีวิตตามความเป็นจริง คิดตามจริง พูดตามจริง กระทำตามจริง เพียรตามจริง มีสติระลึกนะ สัมมาอาชีโว บ่ไปเป็นไปเบียดเบียนทำลายชีวิตผู้ใดนะ ทำโดยอาชีพสุจริต มีสัมมาสติ ระลึกใคร่ครวญนี่สัมมาสติ ใคร่ครวญว่าเป็นโทษหรือเป็นประโยชน์นะ เดี๋ยวมันก็เป็นสัมมาสมาธิ คำว่าสมาธิบ่แม่นแค่ว่าการนั่ง จิตตั้งมั่นในความดี ในการทำงานความดี รักษากุศลธรรม รักษาใจของเจ้าของที่มันเป็นความจริงไปโดยธรรมจั่งซี้ นี่เป็นสัมมาสมาธิในพุทธศาสนา จักว่า อันนั้นเป็นส่วนแยกย่อย เป็นส่วนเฉพาะตน เวลาเฮาไปนั่งหลับตา นั่งภาวนา รู้อานาปานสติ หรืออันใดอันหนึ่งในธรรม อันนั้นเป็นตัวย่นเข้ามาแล้ว แต่สัมมาสมาธิ สัมมาสติ สัมมาสมาธิ ตัวนี้เป็นตัวกว้างๆ กว้างครอบคลุมทั้งเบิด ครอบคลุม สมาธิบ่แม่นแต่เฮาสิไปเดินจงกรม บ่แม่นแต่เฮาสิไปนั่งหลับตา หรือภาวนาบริกรรมอันใดอันหนึ่ง จิตใดที่ตั้งมั่นเอาไว้แล้วในกุศลธรรมทั้งหลาย เป็นผู้สั่งสมสิ่งที่เป็นกุศล สัพพะปาปะ นั้นจิตตรงนั้นน่ะ สลัดออกแล้วซึ่งอกุศลทั้งหลาย สัพพะปาปัสสะกุลสูปสัมปทานิ สจิตตปริโยทปนัง นี่ ทำจิตให้ขาวรอบ ไม่มีมลทิน นี่คือคำสั่งสอนของพระผู้มีพระภาคเจ้าทุกพระองค์นะ และบ่แม่นแต่ว่าต้อง จิตใจเฮาบ่เคยคิดเบียดเบียนไผ นั่นแหละสมาธิ นั่นแหละการปฏิบัติธรรม นั่นแหละพ้นมลทิน จักว่า ที่หลวงพ่อเว้าเรื่อยๆ การที่มีจิต หรือความคิดนี่ ไม่เคยคิดนี่ ทำลายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและสิน ตลอดทั้งคนและสัตว์ แต่ว่าส่วนฆราวาสทั้งหลายทั้งมีการทำมาหากิน อย่าเบียดเบียนทำลายมนุษย์ด้วยกัน มันเสมอกัน มันฆ่ากันได้นะ แต่ว่าสำหรับผู้เพิ่นปฏิบัติเข้าสู่เขตปรมัตถ์ หรือว่าสูงสุดแล้วจะเอานิพพานให้ได้ ไม่มีความคิดเบียดเบียนทำร้ายให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ตลอดทั้งมนุษย์และอมนุษย์ มันรวมใหญ่ได้บัดนี้ อมนุษย์บ่ว่าสิเป็นยุง เป็นงู หมูเห็ดเป็ดไก่ รวมแม้กระทั่งพวกสัมภเวสี พวกผีพวกเปรตในโลกวิญญาณเด้ นั่นแหละอมนุษย์ คือผู้เขาเจ้าสิพยายามที่ทำตัวเองให้ถึงที่สุด บ่เบียดเบียน คำว่าสรรพสัตว์ทั้งหลายนี่พวกเฮาบ่เข้าใจ เฮาก็คิดว่าแต่เฮาเป็นคน เป็นมนุษย์ เป็นผู้ประเสริฐ พุทธเจ้าเว้ารวมเด้อ สัตว์ทั้งหลาย สัตตานัง แปลว่าผู้ยังข้องอยู่ในมลทินทั้งหลาย ข้องอยู่ในกิเลส กองการกิเลส 1,500 กองการตัณหา 108 เนี่ย และอาสวะยังคงอยู่ พุทธเจ้าเพิ่นเลยเอิ้นรวมสัตว์ทั้งหลาย ที่บ่เป็นสัตว์ได้มีประเภทเดียว คืออรหันตเจ้า บ่มีเครื่องข้อง บ่มีเครื่องคา บ่มีมลทิน บ่มีอาสวะนะ บ่มีอิหยังเข้าไปที่ทำให้สะเทือนใจตรงนั้นได้ดอก เพิ่นเบิดจิต เบิดเจตนา เบิดความอยากได้ อยากดี อยากมี อยากเป็น นั่นแหละ ก็ว่าเห็นเขาตัดสินเรื่องพระอรหันต์ไม่ร้องไห้วะ มันก็เก่งแต่อยู่ในเฮือนมันนั่นแหละ อันผู้ว่าจังซั่น อยู่นำผัวนำเมีย อยู่ในมุ้ง แล้วก็อ่านหนังสือมา แล้วก็มาเอานี่นะ จิตเจตนา เจตสิก อันนั้นอันนี้ ไม่มีเจตสิก อันนี้แสดงว่าไม่เป็นพระอรหันต์ เลี้ยงลูกเลี้ยงผัวอยู่ อย่าสะเอะ สอนก็สอนไปตัวเองตั๊ว ตัวเองทำมาหากินกับธรรมะ เฮ็ดยูทูบเรื่องของธรรมะ บ่แม่นเอาตัวที่เจ้าของไปเรียนมา มาทำลายเจ้าของ ทำลายเจ้าของ บ่ได้ทำลายเพิ่นได้นะ เหลือตน เหลือตน มีความรู้แล้ว ควรนำมาใช้ประโยชน์กับตนเองและผู้อื่น บ่แม่นควรมาทำโทษ บ่สิยกตนว่าเจ้าของรู้เด้น่ะ ยิ่งยกยิ่งหนัก ยิ่งต่ำตมเด้พวกนี้ มันบ่แม่นของง่ายๆ เด้ เจ้าของบ่เคยออกไปฝึกหัดปฏิบัติ เพียรพยายามในป่า อดข้าวทีละ 10 มื้อ 20 มื้อคือเพิ่นนี่ มีอยู่บ่ บ่มี อ้วนใหญ่คักปานนั้น บ่มีทาง พระมหาก็คือกัน ลดมานะทิฏฐิลงมา ความรู้ทั้งเบิดนั่นเป็นความรู้จริงของพระอริยสาวก เพิ่นจดจารึกบันทึกเอาไว้ เพื่อให้เป็นแนวทางพวกเฮาผู้เดินตามซื่อๆ เด้ บ่แม่นว่าเพื่อเอามาตัดสินผู้อื่นผิดหรือถูกเด้ บ่แม่นเลย บ่เกี่ยวกันเลยตรงนั้น นั่นแหละ เฮาก็เรียนมาคือกันนั่นแหละ หลอนแหลกเบิดในคัมภีร์ในพุทธศาสนานี่ แม้กระทั่งต่างศาสนาเฮาก็หลอนแหลกเบิด แต่ว่าเฮาก็มาเปรียบมาเทียบเรียบร้อยแล้ว กิเลสจริงๆ อยู่ในใจเฮาพี้บาดนี่ กุศลก็อยู่ในใจเฮา อกุศลก็อยู่ในใจเฮาพี้เด้ อยู่ในความรู้สึกนึกคิดของเรา บ่ได้อยู่ในตำรา แต่เฮาก็อาศัยตำราและอาจารย์เป็นผู้บอกทาง แต่ความจริงของเฮาเข้าป่าเข้าดงเอาเอง รู้เห็นความรู้สึกนั่นนี่ ความคิดเร็วช้าขนาดใดรู้ บ่ได้ว่าเจตสิกจะเสิกอิหยังดอก แล้วเบิ่งเวลามันย้าน มันหวาดกลัว มันเกิดขึ้นจากหยัง ความคิดอันนี้ไปปรุงไปแต่ง วาดภาพสยดสยอง วาดภาพเป็นผี วาดภาพเป็นเสือ วาดภาพเป็นงูใหญ่มากินหัวเจ้าของ เกิดความขนลุกขนพอง เฮาก็จับจุดมันได้ทั้งตัวกัน นั่นแหละ จั่งว่านำความรู้นั้นให้มันเกิดประโยชน์ต่อเจ้าของแน่ อย่าไปทำลายเจ้าของ มันเป็นโทษ ความรู้จริงกับความรู้จำมันน่ะ มันคนละอย่างกันเด้สำหรับเฮา แต่ว่าพูดถึงความจริงแล้ว บ่ว่าความรู้จริงหรือตำราและอาจารย์เป็นหนึ่งเดียวกันได้ จั่งว่าเตือน ที่จริงเฮาก็เตือนอยู่ตลอด ถ้าบ่เลิกบ่แล้วล่ะ ก็ด่าโคตรพ่อโคตรแม่เท่านั้นเด้บาดนี้ เนาะ ถ้าฆ่าเอาได้ก็สิไปฆ่าเด้ เหลือโตนมัน เนาะ ถ้ามันอยู่โดนๆ มันมีชีวิตอยู่โดนหลาย มันสิบาปหลายนะ มันกูสิฆ่าเอาแม่งซะบ่เนาะ อีห่านี่ดอกเนาะ แล้วจั่งว่าให้ตาสินไปเซิงมันในหน้าตาสินดอก ตาสิน เฮ้ย ที่จริงก็อยากได้อยู่ว่า แต่ว่าคาฮิปโป เมียลาว เอา พอ